คน กินข้าวกินน้ำนำกัน นี่เด้อ อ้ายเพิ่นมาแต่ห้อง เพิ่นมีกับข้าวกับน้ำมากิน เอามา มา มา แซ่บๆ นำกันนี่ โอ้ คัก กินแล้ว อิ่มแล้ว อิ่มเลยบ่ มาพี่ๆ กินข้าวพี่ๆ เดี๋ยวเอาไว้ข้างล่างดีกว่าทุกคน ข้าว เอ้า หม้อนี่ เออ ของแซ่บ เอามา เนี่ย มันต้องมีตัวนี้พร้อมได้นี่ โอ้ย บ่ได้แล้ว ติดเหลืองอยู่นะ มาเด้อ มาเด้อ มาหัวหน้า มาเลย พูดบ่ มาพี่ๆ มากินข้าวกินน้ำนำกันนะครับ มาพี่ๆ กินข้าว ช่วงดึกครับ นี่เพิ่นมาแต่ร้านเพิ่น เฮ้ย มาจังซั่นเด้อ มันบ่หล่อ เดี๋ยวเขาเห็นเนาะ เขาว่า โอ้ อันนี้มาแต่ หนึ่งล้มไหมหนึ่ง ไปมา นี่ เอาอีกอย่าง นี่ วันนี้กูได้เข้าตลาด กินข้าวแล้ว กินข้าวมันก็ต้องมีอันนี้นำ แล้วก็ชดแล้ว ซั่นนำบ่ได้เด้อ มาเด้อทุกคน มากินข้าวกินน้ำนำกันนะ เลิกงานแล้ว เพิ่งได้กินข้าว คันบ่มีตัวนี้บ่ได้ มา มา เพิ่นเอาเนื้อเอาหยังมาขาย มาเด้อเมียบ่นานก็เลย เออ นี่สิบ่ได้กินนอนเลย มาครับ มา เชิญๆ กันมาพี่ๆ มา เดี๋ยวหาว่าผมแรงน้ำใจอีกเหรอ เนี่ย คือทุกนักละเอียดชวนเอิญจะมาต่อ อ๋อ เฮ้ย สามตัวบนออกอะไรวะ สามตัวบน 479 ฮะ เออ ว่าแล้ว ว่าแล้ว 496 เป็นไง เอาถุงใส่ให้ มาอีกแล้วลูกพี่ เรียนมุกเก่า เมื่อคืนนะ ถ้าเขียนได้จบเลยนะ ถ้าเดินเงินมาเลเซียมันแบบติดใจใช่ไหม มันอยู่มันจะทรมาน ใช่ เอาก่อนเลย เจ้าไม่ชื่อเลย เอาเลย 496 ฮะ สามตัว อย่าลืมตัดเอาที่ตัวพี่เบนซ์น่ะ วันนั้นเมาๆ อ่ะ ที่พี่ให้ไป บอกไปแล้วสามรอบมันไม่ซื้อเรื่อง บอกว่าเลขที่มึงเห็น ไปก็ผ่าน เลยที่พี่บอกว่า รอด รู้ถูกไม่ได้ เลี้ยง เลี้ยงอันนี้แหละ 462 เลี้ยงงัวนี่แหละ เลี้ยงงัว เลี้ยงงัวเลย งัวแบบว่าอายุมันหลายแล้ว แม่เลี้ยงแต่บางเทื่อก็มันให้น้ำนมหลายแล้วบัดนี้ มันอยากล้มสิ เออ เฒ่าแก่มันก็บอกว่า เออ รอดจัดการนะ เพื่อนๆ จัดการ ก็เชือดแล้ว พอทีนี้ก็ ซี้นตัวใดงามๆ ก็ซอยจุกันแล้ว มันกินอิ่มแล้วมันก็บอกเมีย เออ ข้อยก็นึกว่าเฒ่าแก่บ่จ่ายเงินเดือนแล้วเชือดงัวเขา มันก็ มันเนาะ แต่ว่ามัน เอามาครับ เป็น หมอนี่มันเป็นคนขยันเลยเจ้า เออ เป็นคนดุ ไปหาปลา โทรไปหามื้อเช้านี่ คือว่าของมาฮอดแล้วเด้อเจ้า เมียมันถามมันว่า มาฮอดแล้วบ่อ้าย เออ ฮอดแล้ว มาเจ้าคือบ่หิวบ่ กินเบียร์อยู่ โอ้ย เอ้ย กินบ่ได้ทาเลย โอ้ย เจ้านา มันบ่ได้หมดดอกตัวกินอันนี้ บัดนี้หมอก็เลยว่า เฮาฝากหอยหอมมาให้กิน ก็เลยว่า เออ ขอบใจ ขอบใจเสี่ยว มันว่ากุ้งนะ กุ้งฝอยนะ เสี่ยวกำลังก้อยนี่ มันไปดักแต่ละเทื่อนี่ จานมันเทลงจนเต็ม เอานี่ครับ มันเอาในห้วย ในห้วย ในหนอง ทางเทิงออกหยังวะ สามตัว เอากับทางเทิงไอ้ 479 หยังวะ ทางล่างมันออก 69 นี่ หมอก็เลยว่า ถ้าอันนั้นก็ปีใหม่มึงหยุดหลายมื้อก็มึงก็นั่งรถมาหากูติ มันว่า ลงสระบุรีแล้วก็ เดี๋ยวกูสิบอกให้เฒ่าแก่กูไปรับเอา มันว่า ก็เลยว่า คันมึงสิกินเสี่ยว มันว่า กับข้าวนะ โอ้ หน่อไม้ก็มีครบเบิด มันว่า มีอย่างเดียวที่บ่ได้ หน่อไม้ไร่บ่มี เออ หน่อไม้อย่างอื่นน่ะมีครบหมด 496 ก็สิเอาเลขที่ไหนเนาะ 496 เป๊ะเลย สองตัวข้างล่างเลย เห็นไหม ซื้อบ่ โอ้ บ่ได้ซื้อ อ้าว คือบ่ซื้อ เอา บอกเขาไปตัวทีมเลย อันน่ะซื้อ 72 ซื้อ 72 กับ 29 กับ 18 ไปตามสาย เออ พอดีมื้อเข้าพรรษาน่ะ โทรหาพ่อเฒ่าว่า พ่อว่า สั่งผลไม้ไป เก้าอย่างมาแน่ มาไหว้แม่ย่านางรถแน่เด้อ แล้วก็สั่งแล้วบัดนี้แล้วก็มาไหว้แล้วตัวเองก็เลยว่า เออ มันให้โชคบอก ตัวเองก็เลยซื้อไป 29 กับ 18 ซื้อทะเบียนรถเจ้าของ บ่ถืกเทื่อบ่ บ่ถืก ลุงเฮาแหละ เพิ่นดูแลให้ ขัดเงาอย่างดีเด้อฮะ เห็นเหลืองงามๆ เนี่ยเอาถ่ายลง เออ เพิ่นขัดเงา เพิ่นหยัง แล้วก็เพิ่นก็เอาผ้าคลุมไว้ มาแล้วเบิ่งแม่ ก็ดีเลยสิเดินมาครับ ก็เฒ่าแม่เฒ่านะ ยากเลย คันพระเอาอีหลีได้ คันให้ป้าให้ลุงเลี้ยงลูก ให้ลุงป้าน้าอา บ่ได้ส่ำพ่อส่ำแม่เลย ส่ำอยู่ เออ มันก็ส่ำอยู่ แต่มันบ่คือกันนะ อันนี้เฮาน่ะ แม่เฒ่ายังว่า ไอ้ไข่เป็ดไข่ไก่กูจนบ่เหลือแล้วว่า ลูกกูน่ะกินเก่งกะด้อ ซุมื้อนี้แฮงครับ เมื่อวานนี้โตอยากกินอึ่ง โอ้ย เมื่อวานนี้ลุงกูไปขุดได้สิพอ 30 โต ที่บ้านฝนมันตก น้ำออกแกง เพิ่นเดาว่าอยู่ห้อง ไอ้ลูกสาวก็ว่า เพราะเฮาเนี่ยได้กินอึ่งอีกแล้ว มันว่าลุงเคนไปขุดมาได้ ก็เลยว่า เออ กินมาแล้วลูก เจ้าบ่อยากบ่ บ่ พ่อบ่อยากว่ะ กูอยากแต่หน่อไม้ กูว่า หน่อไม้ไล่มื้อนั้นเพิ่นไปหาอยู่ห้วย เพิ่นว่าได้ตะกร้าหนึ่งเพิ่นน่ะ เฮาก็เลยว่า เออ บ่อยากอยู่ ลุงอะอยากกินแกงหน่อไม้ หน่อไม้ไล่ห้วยหน่อใหญ่เด้ พริกส่ำพริกส่ำกระปุก ไป เฮ้ย ห้วยนั่นน่ะ กูหลอนเบิดแล้ว เมียกูยังว่า เออ เจ้าคือฮู้จักเฮ้ย ท่งตัวใด เขาแต่บอกเขาว่า เจ้าคือฮู้ ไปแล้วว่าไปนำพ่ออีไห่นั่นแหละ ลุงเจ๊ก ลุงพาเราพาไป ไปนำเฮานี่ บ่ต้องหลงนอกน้ำเลยว่า เฮาสิบอกเบิดหม่องใดหม่องใด จุดใดจุดใดแล้วว่า ทางออกทาง มันก็มีทางใหญ่ออกไป ทางแวะออกไป แสดงว่าหิวข้าวแฮง อ๋อ กิน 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 มึงบ่ได้กินข้าวใช่ไหมมื้อนี้ บ่ได้กินข้าว ก็ เออ หมอลุงบอกว่า เออ ไอ้น้ำพาเจ้ากินข้าวอะ เออ แซ่บ พอดีเลยบอก แซ่บ บอกลุงว่า บอกเฉลิมทาเลยเด้อว่าทากินข้าวนำกัน มันอยู่ มันถืกเลข เกิดมาเอาให้ ก็เลย โอ้ ขอบใจนะว่า ไหนคนหนึ่ง จอยว่า ข้าวเบิดเย็นๆ ในอ้ายว่า เจ้าบ่อยากบ่ บ่อยากอยู่ จอยน้ำลายไหลอยู่ แต่ว่ากินเงินไว้ข้างบนรถ คือ เนี่ย ลืมเลย ลืมบอก ยังลืม ลืมคำบอกไป ดึกอยู่ มันไปหาปลา มันไปหาปลาหาหยังนะ ก็ได้กิน มื้อเช้านี้ถามเมียเพิ่นและถามแม่เสี่ยว ได้หลายบ่ ได้หลายเติบนะอ้าย มันบอก เมียมันบ่เคยเอิ้นมาพ่อเสี่ยว เอิ้นแต่อ้าย มันยังน้อยเด้ มันรุ่นเดียวกับไอ้ไข่เนาะ มันก็บอกว่าเอิ้นข้อย มันเอิ้นข้อยมีแต่อ้าย อ้าย ไอ้น้ำ ไอ้น้ำ เมื่อได้หลายอยู่ มากะเฮ็ดแฮง เมื่อลางเทื่อก็ เฒ่าแก่เขาเลี้ยงงัวนี่บ่ เลี้ยงงัว รีดนมเด้ อ๋อ เอาน้ำนมบ่ เออ น้ำนม เพิ่นสองคนผัวเมียมันก็เดือนหนึ่งก็เกือบ 20,000 เขาให้ สองคนผัวเมีย เออ เขาน่ะ เพิ่นซื้อให้เป็นกระสอบ เป็นกระสอบ แต่กลับมาหาเอง แต่คือบุญรอดมันก็เป็นคนที่แบบว่าหากับข้าวเป็น มานี่หมู่นี่ ไปนำเฮาน่ะ ตอนอยู่บ้านน่ะ ก็เอาหมู่อยู่บ้านก่อน คนมาบ้านตะมุง ตะมุงนี่ว่า มึงฮอดนี่บ่น่ะ ไปกับหมู่ ไปกับบุญรอดสองคน ค่าบัตรก็ 5,000 กีบ บัตรเมืองชุมพรน่ะ ข้ามเซเด้ แต่ก่อนเขายังบ่ทันเฮ็ดຂົວ เฮ็ดຂົວบ่ทันแล้ว เดี๋ยวนี้เฮ็ดแล้วแหละ เดี๋ยวเมือแล้วมา รถใหญ่ไป บอกหมอรอดว่า เดี๋ยว ไปหาหนู เออ ไปหาหนูเด้อ สิเอากลับบ้านมาย้อนอดีต หมอว่า โอ้ย บ่ยาก กูยอมอย่างเดียว มันกินเหล้า มันซ้ำกินน้ำ เหล้าขาว เก่ง เก่งขนาด เอายังวะ เอาบ่กิน บ่เก่งปานใด สู้เธอบ่ได้ เธอนี่ โอ้โห เหล้าขาวนี่สุดยอด หมอรอด กินแล้ว กูหิว กูพลาดเอา พลาดเอา เออนะ กินแล้วนะ เออ หิว กิน กูเลยกัน ย ามหิวเว้ย เมื่อยมาก เข้าไปเลย กูคิดว่าเป็นชิ้นอันนั้นเลย คิดว่าจะได้ซอยจุแล้ว มื้อนี้กินในใจนะ อ๋อ บ่เมา แต่บ่มีเบรก บ่เป็นหยัง ว่าคิดว่ามีอยู่ในตู้อันนี้ บ่เป็นหยัง เดี๋ยวจานหน้าก่อน เดี๋ยวเงินก่อน เดี๋ยวหยุดรอบหน้า หยุดก่อน ทำซอยอยู่ว่าตลาดมันคงมีบ่ ซอยมันมี มีทุกอย่างอยู่ ผมเมื่อคืนนี้ไปซื้อเลย เมื่อยเลย เมื่อเช้านี้กินปวดท้องเลย ปวดท้อง ปวดท้อง ยาวนี่ปวดท้อง เมื่อยหัวห้า เมื่อยหัวกิน นี่มันอยาก เนี่ยว่ะ ใช่ไหม จะกินยามใดก็มันจะปวดท้อง จนจะปวดท้องตลอด เขาเอาหอยบักหอยยองนั้น ตัวอยู่ข้างในผม เออ ตัวคิดว่ามันชื่อบ่ มีกระถินห่อให้ ไอ้กุ้งเราเอาเก็บมาแต่ทาง เออ พากันกินอยู่แล้ว อยู่ห้านนี่แหละ กินได้แล้ววะ ไอ้กุ้งอะ คิดว่าบักหุ่งมีเรื่องเครื่องลูก คิดว่าให้เอาไปให้หมอเช็คเนี่ยว่าซั่น มาจับหอยนี่เนี่ยว่าตัวต้มแล้ว แล้วเพียงว่า คือบ่เอาต้ม บ่ทันต้มหั่นน่ะ ให้น้อง ยังไงตัวอยู่ เอ้า มันเฮ็ดบ่เป็นหรอกว่ะ เดี๋ยวสิเฮ็ดให้มันเอาตัวนี้อะ ใช่ มันมีแต่หมู นะ หมู มีแต่ตำหมู เราไปซื้อเองเนี่ย หมู คุณเอามาครึ่งลูก แล้วก็กระทิง แล้วก็หอยนั่นแหละ หอยหอมเนี่ย ยืนกับไปซื้อ เบิ่งหนึ่งว่า จักมันกินหรือบ่นี่ ยังบักหลายๆ อยู่ ถึงใช้มันกินมันบ่มาก มันก็กิน มันบ่กิน มันก็กิน ยังบ่กิน ตายเลย ฉันเองบ่เคยติ ฝันโยน โอ้ ตายอย่างเดียว มันว่า เดี๋ยวสิไปหาอีก มันว่า กันมัน เดี๋ยวสิพาไปหาอีก เวลา เอาไป เอาข้าวแล้วก็ไปขาย มันอยู่คือกัน มันอยู่ในหั้น มันอยู่บ้านนอกอะ มันอยู่หม่องนั้นเลย หม่องกังหันใหญ่ๆ อันนั้นเกี่ยว หม่องกังหันใหญ่ๆ หม่องเลยเขาใหญ่มาจังหน่อยนะ ก่อนสิฮอดสระบุรีนั่นเด้ ตีนภูนั่นน่ะ กูถามว่ามึงอยู่ไส กูอยู่ตีนภูนั่นแหละเกี่ยวมันนะ ไปนำกันเนาะ ฮะ เขาจนว่า ผู้สองคนนี่ถือกันคักเลย มีแต่กินเหล้าคือกัน เออ ไปคือมื้อนี้ มื้ออื่นพุ้นแหละกลับมา เพิ่นสิมาฮอดบ้านก็พุ้นแหละ 9 โมง 10 โมง คือเมียแล้วเป็นผู้เฮ็ดนี่เนาะ แม่นแหละ เขาก็ถามแล้ว มึงจะเอาพากันไปอยู่ไสหมด ถามหน่อยสิ เขาว่า เป็นหยัง กระพุ้งนั่นแหละ เอื้อยเพิ่นนั่นแหละ เอื้อยหมอหลอด เป็นหยังอ่ะ ก็บ่ให้ถาม เขาว่า เขาพากันกรีดดินทรายอยู่ เขาว่า ถนนเนาะ เออ บ่ได้ น้ำมันลง เขาก็ต้องกรีดลงไม่เชื่อ เขาจะมันขึ้นบ่ได้เด้ บักอะ อ๋อ เออ ตามบัก คือมื้อนี้ง่ายแล้ว เขาเฮ็ดครัวสิแล้วล่ะ ครัวสิแล้ว แล้วเขาสิเปิดใช้ มานั่นนี่ยังวะ กูก็ใช้กับคือกัน เหยื่อคือกันกับมัน บ่เข้า บ่เข้ายังมัน สู้มันบ่ได้ มันได้เป็น 10 กูได้ว่าสองโตสามโต เออ มึงบ่ กูคิดอายว่ะ มึงบ่ได้น้ำหอมนี่ เออ กูก็คิดอายมันอยู่ กูก็เลยถาม มึงใช้แนวใดหลอดเชียว มึงได้ เวลาไปกับหมอไปทางนั้น เอาไปทางนี้ กูก็เลยว่า มึงอย่าไปไกลได้หลอด เป็นหยัง ห่วย กูสิดับไฟแล่นปะมึงแล้ว กูย้านผี ห่วย กูก็ย้านคือกันหมอ ไปใส่ตามทุ่งนาอันนั้นเด้ เขาเจ้านาแซงเขาเจ้า มันอ้อมตามทุ่งนาเนี่ย เขาเจ้าเกี่ยวข้าวใหม่นะเชียว โอ้ย มันเป็นพงเป็นพงเลย หนูมันมันเนาะ เออ หนูมันมัน ไปปุ๊บครับ ได้แล้วปุ๊บครับ รอบแรกนี่ก็ได้จักโต สมมุติว่าไปยาม 6 โมงครึ่งหรือ 7 โมงไปยาม ได้จักโตเชียว นับปุ๊บ ตัวใดตัวใหญ่นี่ก็เก็บไว้ ซุมน้อยๆ เนี่ย จัดการเชียว ใส่ขี้ออกมาก็ลงอันนั้นคือแบบสับสับสับแล้วก็ออม มื้อนั้นสองคนกินหนู 20 โตไว้ โตน้อยๆ เนี่ย กินจนบ่หมด ยังบ่อยาก โอ้ พอแล้ว โอ้ ปุ๊บ เอาใส่หม้อ ขั่วใส่หม้อ นั่งกิน เอาติ๊บส่ำนี้เลยนี่ จนเต็มติ๊บ เหล้าขาวสองขวด คนละขวด นั่งกันกินนะ บัดนี้อิ่มแล้วครับ นอนก่อนเด้อหมอวะ นอนได้เสีย นอนกันเนาะ นอนแล้วบัดนี้เมื่อพอดี 12 โมงคืน ไปต่อ ไปเบิ่ง ตื่นเช้ามาก็พอดีสามรอบ ไปเยี่ยม พอดี 6 โมงเช้าก็พากันไปเก็บ กลับมาก็พอดีได้อีก กลับอะไร กลับหนีบนะบ่ กับหนีบกับดักหนูเฮาใส่ปกตินี่แหละ หมอก็เลยว่า โอ้ หมานเติบได้เจียวเฮามื้อนี้ ตัวใดจักโตวะ กูได้เกือบ 50 หมอว่า เพิ่นว่า ตัวใด ว่า กูได้อยู่ว่า 10 กว่าโต หมอ ประมาณนั้น หัวยังวะ หัว อ่ะ เก็บได้แล้วครับ เรื่องรับจ้างนะพี่ครับ ขอบคุณครับ พอดี พอดีว่าพากันขี่รถแล้วบัดนี้มาซ่านำบักนี่แหละ เฮาพาข้ามบักมาซ่า ก็รถจักรเขาคิด 5,000 กีบ คัน เขาคิดรอบเที่ยวเท่านั้น เที่ยวละ 5,000 กีบรถจักรจ้ะ บ่นะ ว่าเพิ่นว่าคนเฮาข้ามไปนะ คนเฮาข้ามนะ คนข้ามนี่เฮาก็บ่ฮู้ แต่ว่า เอาไป เอาไป เออ เฮาไป เฮานะ เฮาสิไปทางรถเด้ เพราะว่ารถ หลังจากบ้านสองคอนน่ะ ไปฮอดหม่องหาหนูนี่ก็ไกลเติบ ประมาณว่า เป็นเกาะบ่ เป็นอะไร บาง บ่ได้เป็นเกาะ มันเป็นทุ่งนา นาแซงเขาเจ้าเฮ็ด ว่าง่ายๆก็ ซ้ำแต่บ้านเฮาไปหาบ้านอินทรีย์โอแหละ หม่องที่บักอะ หม่องข้ามบักอะ ข้ามเซ ข้ามเซ เขา ของกว้างอะ บ่ ของไกลบ่ ของไกล เออ จากท่าน้ำ ก็เรียกว่ากว้างใช่ไหมพวก มันบ่แม่นนะเว้ย กูบ่ข้ามมึงแล้ว อิ่มนี่บัดนี้ อิ่มแบบนี้ เวลาหิวแฮงๆ มันจะช็อกเลย กินแล้วเมื่อย เดี๋ยวพี่ มันไปจะขวดแล้วนี่ ขวดเดียวเอง นี่ลูกค้าแบบสุดยอดเลย แถมยังมาต้อนนี่แจก ลูกค้าหลายบ่ เออ ไม่เดือดหรอก เออ อ๋อ วันที่ 1 เพื่อกินก็กินน้อย บาทละ นี่แล้ว แล้วก็หน่อยก็ อ๋อ ก็กินหลายอะ จักเป็นหยังเนาะ ผู้หญิงกินข้าวบ่หลายอะ กินแล้ว เพื่ออยากกินเวลา มันกินเท่าเดียวแล้วมันก็พอ ผู้สาว เพื่อกินเหนียว ผมขอบใจ ที่ มาที่กิน เจ้าของขาดก็ให้อยู่ดีมีแฮง เออ เพื่อจะสิกลับโครงการเนี่ย เดี๋ยว ให้ก่อน หมอรอด เดี๋ยวนะ มึงกลับอยู่เสีย เออ ฟังเบิ่งนี่แหละ เพราะว่าปีที่มาเนี่ย กูสิบ่ไปเฮ็ดบัตรใหม่ ไปที่เบิดเลย ที่เบิดแล้วเหรอ กูแป๊บเดียวมันเดียวมัน 2 ปี เออ เฮ็ดเงินยังบ่ทันได้ครับ แป๊บเดียวเอง บัดเขาอยู่บ้านว่า เอ๊ะ เพิ่งเลยได้ยังบ่ฝากเงินฝากทองว่ะ ทีนี้ยังเก็บบ่ทันได้ครับ บ่ทันได้ครับ คุณเจ้าบ่ได้พูด ทางอยู่พี่หลายๆ ทาง แต่คุณยายยัง คุณยายยังเนาะ เอาน่ะ ก็บ่ว่าแล้วเขาได้ แต่ว่าลูกสาวมื้อนี้โอนไปให้ป้าแตนแหน่ ให้ป้าแตน 2,000 ป้าแตนสิลงมา ทางลงกัน สิลงมา คันเราได้น้ำมันมาได้เชื่อมาให้ แต่เฮาสั่งไว้แล้ว เฮาว่า ป้าเอ้ย ว่า เอาหน่อไม้ตัวมันขึ้นเหี่ยว ตัวมันขึ้นเหลืองๆ นั่นนะเว้ย หน่อไม้ สะ หน่อไม้ไผ่ป่านะ แม่เฒ่าเฮาเผาไว้แล้ว แล้วว่า กูเผาให้มึงแล้ว แล้วว่าลูก ข้อยก็เลย กูสั่งเลยเด้อ กูบ่สนใจแล้ว กูสั่งแม่เฒ่ากูเลยเด้อ กูว่าแม่ เผาหน่อไม้ให้ลูกกู สามหน่อ สี่หน่อก็ได้ แล้วก็ซอยๆๆ เพิ่นว่าสิเฮ็ดแนวใดกิน เดือนเท่าใดค่า สามนะ บางเดือนก็ 2,000 บางเดือนก็ 3,000 ว่างั้น ดำนาว่างั้นก็ให้ไป 3,000 3,000 ปลาย ก็ แต่ละเดือนบ่ ก็แต่ละเดือนเดียว สมมุติว่าเดือนใดที่แบบว่าใช้จ่ายหลายแน่ครับ ก็ไปประมาณ 3,000 4,000 ถ้าสมมุติเดือนใดที่แบบว่า คือยามดำนาแล้ว หรือว่าบ่มีเวียกหยังนี่ครับ อาจจะ 1,300 หรือ 2,000 ให้พอได้ซื้อกิน ช่วงดำนาบัดแม่เฒ่าเราก็เมื่อยเนาะ เนี่ยเอาติดต่อแม่บ่ได้ซั่น ของกิน โทรบ่ติดเฮานะ เขา โทรไปก็บ่ได้ เขาบอกให้น้องไผเขาว่า สายตึดตึด เปลี่ยนซะ เปลี่ยนซะว่า เปลี่ยนซะว่าอันหลัก 9 นะว่าไปใส่หลัก 5 หลัก 5 ก็คือกัน บ่ ไปมองใส่หลัก 5 ไปอยู่ข้างหน้าเราเนี่ยได้อยู่ มันบ่มีหลักสถานี หลักเครือข่ายก็บ่มี แต่บ้านเฮาเนี่ยมันติดส่ำนั้นก็บุญหัวแล้ว อยู่ที่บ้านผู้ใหญ่พี่ หินซิวพี่ หินซิวเขาเลิกแล้วเด้อ เลิกแล้ว หินซิวแบบ เขาบอกว่าอิหยังก็ เขาให้อิหยังก็ เขาให้ถอดให้ไปซั่นนะ สองขวดสิ เพิ่นไปก็มื้อเช้านี่มันว่า แม่มันโทรไป มันว่า มันเล่นโทรศัพท์คนเดียวนะ เอาน้ำ เอาน้ำ เอาขอเงินหน่อยเด้อ แม่มันเลยถาม ไม่เห็นยังเงิน สิซื้อบัตรเติมเงินให้พ่อใหญ่น่ะ พ่อใหญ่ก็ เออ ขายหน้าแต่กูนั่นแหละ พ่อใหญ่ ไปเอาเงินกับลุงเพิ่นครับ ขี่รถไปเอาเงินอยู่บ้านใหญ่ครับ มาก็ต้องได้แล้วขนม ผมบ่ได้ โอ้ย เขาสิยอมบ่ ใครจะเลี้ยงง่าย ว่าสิเลี้ยงลูกเนาะ บ่แม่นแนว เลี้ยงง่าย มึงบ่ได้เลี้ยงนำเขาว่าง่าย เขาเป็นผู้เลี้ยง บ่ เขาก็ว่ามันง่าย อีหยังมันบ่ได้ติลูกเฮานะ มันกินได้หมด มันบ่ เออ มัน เอ้ย อันนี้ บ่ ถามเขาแล้วบอกว่าเขาเลี้ยงง่ายนะ เออ ตัวเองบ่ได้เลี้ยง มันง่ายเนาะ เขาว่า มันก็คือลูก ถามผู้เลี้ยงก่อนว่า เออ ง่ายบ่ คือลูกบางคนนะ เขาว่า เอ้ย อันนี้ก็บ่กิน อันนั้นก็บ่กิน เออ นี่เว้าแหละ ลูกไอ้กุ้ง ลูกไอ้เพ็ง ลูกชายหล่าเรา ป้าพงเฮ็ดอิหยังก็ให้กิน บ่กิน เออ ก็บ่กิน คันว่าไข่คือกัน ข้อยกินแต่ไข่ไก่ ไข่เป็ด ไข่ห่าน เจ้าเฮ็ดให้ข้อยกิน ข้อยก็บ่กิน เออ ก็บ่กินอีหลี ข้อยก็เลยถาม บ่เพ็ง เจ้าเคยดัดบ่ เอ้ย เคยดัดว่ะ ดัดสันดานมันลองเบิ่งแล้วว่ะ เป็นหยังคือบ่น่าตอบ เออ ก็เลยว่า มันเป็นอะไร มันบ่กินแล้วว่ะ นอนเฉย พอ โอ้ นอน แต่ผู้พ่อมัน มื้อใดบ่ได้กินน้ำท่อมมันนอนบ่หลับ บ่ได้พอ ไอ้ผู้ เออ บ่ได้กินน้ำท่อมนอนบ่หลับ เนาะ กินน้ำท่อม เออ ติดแฮง มันบ่ได้กินเนื้อ บ่จักคำ บ่จักเรื่องแล้ว เมียเราอะ นอนครับ เฮาติดข้าวเลิกบ่ได้ เออ หมู่ติดน้ำท่อม เฮาติดข้าว ติดแต่น้อย พ่อแม่ป้อนน่ะ เออ เลิกบ่ได้เลย ตื่นมานี่หิวเลยได้ข้าว เวลามันหิวแฮงนะเฉลย กูกลืนน้ำลายมันไม่เกี่ยว กูบ่กิน โอ้ เฮาเคยกินหลายอย่างนะ กลืนน้ำลายกึ๊บกึ๊บ คันได้กินแล้วก็เป๊กแน่แล้วก็ โอ้ มีแฮง โตก็ลอยกระเป๋าเมียโต ใหญ่ ได้ อ้าว นอนเฮ็ดละง่อง เฮ็ดคือคนไข้นี่ก็ มือก็เช้าไปเนาะ คือคนบ่มีแฮงว่ะ เออ จั่งใดก็ได้ เพิ่นก็ให้อยู่ดอก ก็ดำสองขวด เมื่อวานนี้ล่อไปสามกระป๋อง กระป๋องใหญ่นะ กระป๋องใหญ่นะ อยู่ร้านวิเชียรนะ เขาเจ้าขายกระป๋องละ 50 บาท เฮาบ่เคย เว้าง่ายๆ ก็มันสู้ได้กินแล้วมันบ่ค่อยอยาก เบิ่งเขากินน่ะคือแซ่บ เฮา ครับก่อนเลย ครับ ครับ โชคดีพี่ มาไปต่อ ไปต่อบ่ ไปต่อ โอ้ กลับเลยเด้อ ไปไส ผู้ใหญ่เพิ่นกลับแล้ว เออ สิไปทางใดจ้ะ ผู้ใหญ่หัวล้านเพิ่นกลับแล้ว นี่คือกลับห้องนอนนี่แหละ โอเค อิ่มบ่เนี่ย เออ อิ่ม พอ อิ่มแล้วก็เก็บไว้บัด เออ เก็บแล้ว อิ่มบ่ พอ เหลือสามตอนทุกคนนะ เดี๋ยวไว้ให้จารย์แสนนี่ก็ไว้กินข้าว เด็กน้อยกินบ่หลายนี่ หยอก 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 ยังมีหลายอยู่ เวลามากินกันแล้วนะ แล้วเจอกันอยู่ที่มุ้งเลยอยู่ โอ้โห จนว่าง่ายๆ ก็ขออนุญาตนะ จนรำคาญ จนรำคาญ บ่แม่นหยัง บางคนกินเหล้านะครับ เตลิดเติดเติดมา เฮาแบบ โอ้ จะช่าง รถขยะเลยทุกคนนะ เสียงตุ้มตำตุ้มตำนะ เก็บขยะอยู่ ซุมื้อนี้บ่ค่อยแบบอันนั้นเลยครับผม มักแบบอยู่แบบที่เงียบๆ นะ มันเป็นอะไรบ่ฮู้จัก ขนาด เอาทุกคนนะ หลังจากกินข้าวกินน้ำแล้วครับ ก็บ่มีต่อ วันนี้มีแต่ อิ่มแล้วบัดนี้ มีแต่สิหลับสินอนแล้วบัดนี้ทุกคน อิ่มแล้วครับ อาบน้ำ ตาก็นั่ง อิ่มกินอิ่มแล้วก็น้ำตาก็เริ่มหย่อนแล้วบัดนี้ เออ อาบน้ำอาบท่าแล้วก็นอนแล้วบัดนี้ บ่ได้ไปไสเลยทุกคนนะ เฮ็ดแต่งาน ตื่นมาก็เฮ็ดแต่งาน เอาทุกคนนะ เอาไว้ส่ำนี้แหละ